จะจ๊อยจะซอนะครับ มือ 10 นิ้วจ้างปี่จ้างซอ ขอกราบนะครับ นอบน้อมถวายความเคารพนะครับ สิ่งศักดิ์สิทธิ์ เสื้อวัดเสื้อวา พระแม่นางธรณี เจ้าตี้เจ้าแดนนะครับ พระบนพระบาท คุณพระธาตุ ต้นไม้สะหลีก็ดีนะครับ ขอถวายความเคารพนะครับ ครูบาพระสงฆ์องค์ข้าเจ้า ภิกษุสามเณรทุกต๋นทุกรูปนะครับ เจ้า ร่วมกราบสวัสดีนะครับ แด่คณะศรัทธาพี่น้องบ้านเฮาทุกท่านทุกคนเน้อนะครับ จ้างซอในวันนี้นะครับ รับหน้าตี้โดยผมจันติ๊บจากอำเภอจอมตอง จ้างซอแม่ญิงกับน้องพันนี บ้านบวกมือแม่แตงนะครับ เป๋นลูกเป๋นหลานพี่น้องบ้านเฮา ปี่ก้อยรับหน้าตี้โดยไอ้แจ็ค กวิน ดวงแก้ว ปี่ก๋างโดยไอ้แซมนะครับ นั่งริน ศรีบุญเรือง สารภี มือซึงไอ้อนุกูล กันทิยะนะครับ จากอำเภอแม่วาง พร้อมเครื่องเสียงนะครับ ไอ้แมลงปอมิวสิกเนาะ ผิดพลาดประการใดสุมาอภัยตวยนะครับ เจ้า สวง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จ้างปี่จ้างซอ ขอยอมือกราบพระแก้วรัตนะ มีตังสามประก๋าน สาธุ สาธุ สันใดอย่าดีก็จ้วยกั๋นว่าแต๊ กิ๋นลาบแล้วเสียงดีเว้ย เข้าท่าแต๊ น้อมไหว้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จ้างปี่จ้างซอ ขอยกมือกราบพระแก้วรัตนะ แก้วสามดวงงาม พระพุทธ พระธรรม พระสังฆะเจ้า รวมกั๋นเข้าคือแก้วสามประก๋าน พุทธคุณัง ธัมมคุณัง สังฆคุณัง เป๋นกำบังแวดล้อม สวัสดีค่อยๆ สวัสดีปี้น้องบ้านเป้าศพเหลิมตวยเน่ออ้ายเน่อ วันนี้ละไก่มาฟังจ้างซอเนาะนี่นะ จันติ๊บกับน้องพันนีจะไหว้ปารมีปกเนื้อเก๊าเกศา ตั๋วเฮาจะขอไหว้เอาสิ่งศักดิ์สิทธิ์ตี้ได้นาสถิตอยู่ในเคหา ทั้งอัยยากี ทั้งอัยยากา ต๋นฮักษาจั๊นฟ้าเก๊าห้องนา ให้จะไหว้พระพรหมพระราม เจ้ายมภิบาลฮักษามองน้ำฮ้อน สิ่งศักดิ์สิทธิ์นะตั๋วคงเขตห้องเตศต้องประเทศ เมืองปัจจุบันนะเจ้นคงตามะ ตลอดเถิงพระอริยเมตไตร ปี้น้อยจันติ๊บขอนะโมหัวใจ๋ ครูบาศรีวิชัย เจิญมาปกป้อง พุทธนาคน้ำแม่นางธรณี จันติ๊บมาพันนีให้จะไหว้เสียก่อน นี่แหละเนาะ ขอยกมือยกราบน้อม น้องจ้างซอ ก็ตึงจ้างปี้จันติ๊บมาพันนีได้มานั่งก๋างหาม บ่าเปื้อปี้น้องมีก๋านมีงาน ตึงบ่ได้มาหันบ้านจ้างบ้านนี้ ต้นลุงเปิ้นจะได้จัดงานกิ๋น กิ๋นตานตานมีเสียงซอเสียงปี่ นี่แหละเนาะ ละเนาะ โอ้ 100 กว่า 100 กว่าวิว 100 กว่าคน จ้า ตอนไหนมันไปออกขายของวง ลืมอะ 10 นิ้วจะยกมือยอ จ้างปี่จ้างซอจะขอคารวะ พุทธ ธัมมะ สังฆะ ขอคารวะ พระธาตุทันใจ โอ้ อันนี้เป๋นสิ่งศักดิ์สิทธิ์นะครับ เจ้า ทันใจ๋กู้อย่างกู้อันเนาะ แม่นละ เจ้าเฮย 10 นิ้วจะยกมือยอ จ้างปี่ จั้งซอจะขอคารวะ พุทธะ ธรรมะ สังฆะ ลูกขอคารวะพระธาตุชัยมงคล ความสว่างมันดีเหลือความมืด เฮาหวานมืดอุ่นใจ๋ได้กิ๋นบุญ นับว่าเป๋นกุศลนาบุญได้มาหันกู้คนต้นลุงบ้านกา โอ้ย จะจวนป้อเจ้าแขน ปองสั้นบ่มีนาบุญ บ่ได้มาปะ บ่มีกิจธุระ เฮาบ่ได้หันกั๋น ปี้น้องต้นลุงบ่มีก๋านมีงาน บ่ได้หันกั๋น คนฟังปี้น้อง จั้งซอก็เมาก๊าเมาขาย มามาไปไป ขึ้นขึ้นล่องล่อง บ่ได้หันคนฟังปี้น้อง ยามเมื่อบ่มีก๋าน งานบุญสรงน้ำเจดีย์ สรงน้ำพระธาตุ ขอยกมือกราบได้ร่วมงานกุศล ปี้น้องบ้านแจ้ง ปี้น้องต้นลุง มาร่วมทำบุญตึงคนหนุ่มคนเฒ่า ขอหื้อเจริญ เหียผู้อันปันยัง นี่อันละนอ นี่ละนอ ละนา ตะกี้หันกั๋นนี่หน่อย ตะกี้หันกากากั๋นเนี่ย อย่างซองงานนี้ มนต์ตุ้มลุงตำลำ นายมอนจะได้ว่าก๋าน จะได้ว่างาน บ้านแจ้งต้นลุงเฮาบ่เสร็จแล้วหมด อย่างติ๊บพันนี้จะรอยอด ปานอดแล้วเฮาก้อยแป๋งใจ๋ดี ก้อยดีใจ๋ตั้ง จะนั่งกาหนอ มีงานบ่ปอแจ้งโซมา นี่อันละนอ บัวยาบาลบ้านจะสอน ครับ คงอยู่ตางบ้านตางจองได้ยินแจ้งซอ แต่ไม่แอ่วกั๋นเทเนอร์นะครับ อุ้มงานกั๋นไปเนาะ วันนี้มันก็เป๋นวันดี บารมีของปี้น้องก็จะเกิด วันนี้เป๋นวันดีล้ำเลิศ เป๋นวันบ่อเกิดสมบัติมหาศาล โอ้โห วันนี้วันดีแต๊อ้าย น้องว่างี้ วันนี้หากเป๋นวันดี บารมีกับปี้น้องก็จะแผ่ เปิ้นพร้อมใจ๋กั๋น ผู้เฒ่าผู้แก่ปากั๋นมาแว่ มาร่วมทำบุญ หมดใส่ไปยังเป๋งว่าเป๋นมังกาละนาดำแดงบ่มาสูญ ทำบุญขอหื้อท่านได้บุญ เฮาปลูกบ่านูนมาตึงบ่เป๋นบ่ปาง โอ้ มาร่วมทำบุญตวยกั๋นนะเจ้า ลูกหล้ามาห้าผ่อจังสอง หันหน้ากั๋นบัดนี้ แจ้งซอจะขอขอบคุณ บ้านแจ้งต้นลุงนักบุญนักศีล หนุ่มเฒ่า ตึงบ่ฮู้โศกเศร้า มอง ปัดมาก่อนละจะซ้อยอมือกราบนบไหว้ตนตี้เคารพคุณครูบาอาจ๋ารย์ ไหว้คุณพระพุทธ คุณพระธรรม คุณพระสังฆ์ และปี้น้องคนฟังนั่งโต๊ะข้างๆ นับว่าเป๋นบารมีนาบุญได้มาซอบ้านลุง มาซอบ้านจ๋าง จริงละนะ ก็มาส่องหน้าบ้านลุง ได้มาส่องหน้าบ้านเจ้า ปี้น้องมาเจ้าบ้านมาหื้อก๋ำลังใจ๋ ไก่เฮาแม่มาลัยว่าสบายสะดวก เจ้า ขอบคุณก็แม่ริมแม่แตงแม่ใส่ลำแปง จะไปยังปากสวก ถนนหนตางบ้านเฮาสะดวก บ่ใจ้แฮงบวก ได้มาซอบนดอย โอ้ วันนี้ม่วน บรรยากาศเป๋นธรรมชาติ บ่ต้องเปิดพัดลมเลยอ้าย เปิ้นว่ากิ๋นข้าวตอนฟังซองก่อนพัดลมสะบัดยังมาเย็นซอยๆ ถามซอเปิ้นแป๋งบนดอย พอยังหอคอยเนาะปี้น้องเจ้าบ้าน ตกอะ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 ตกหง สัก 5-6 โมงไอ้จะโจนแถวจ้าง แอ่นเลย มีมาหา โอ้ ของบ้านจ๊างเนี่ย ยังจ๊างจะได้บ่มี ก็มอง 5-6 โมงไอ้จะโจนกะแจ๊งมาซอข้าง ตึงบ่แป๋งใจ๋ไก่ เข้ามาตัดตี้กาดแม่มาลัย ได้มาหันแถวปี้น้องแก่งกืด บ้านเฮาละมาร่วมสืบสาน ตึงลูกตึงหลาน ใผบ่ลืมกำพืช บ่ว่าบ้านจ๊าง บ่ว่าแก่งกืด พดแถวบ้านป่าไม้แดง ตี้ก๋ายมาตะกี้นะอ้าย โอ้ ปานนี้เปิ้นดูจ้างว่า เจ้า พระคุณแม่แตง กะคณะศรัทธาปังไปกิ๋นหิม บ่ว่าแม่ริม อำเภอแม่แตง ตะกี้ก๋ายมาบ้านป่าไม้แดง เดินทางไก๋บ่ใจ้ไก๋ บวกมือก๋ายแม่มาลัย ก๋ายบ้านห้วยไร่เลยโพดมาแผวเพ จีละนะ ปึ้งบ่ว่าห้วยไร่ ป่าไม้แดง แม่ใส่ลำแปงว่าบ่ปอไก๋ ถนนเส้นอำเภอไปสะดวกสบาย ถนนเปิ้นกว้าง เจ้า ขอบคุณกะศรัทธาตังหลาย ตึงญิงตึงจาย ศิษย์สังเจ้าบ้าน แจ้งซองตั้งใจ๋มาห้ำตะวัน บ่ค่ำเฮาก็ตึงบ่มืด แน่นอนเจ้า กึ๊ดลวดแวะกิ๋นลาบพะเนเน่อ ปี้น้องบ้านป้อง ปี้น้องสมเลิม เปิ้นได้มาเติงม่วนละมาม่วนเหลือ ตะวันบ่ตกได้ก็ตึงบ่เมือ จะเอาใจ๋ศิษย์สังเจ้าบ้าน ก๋านงานบ้านเฮาจะมีงานพระเจดีย์อย่างใจ๋ดีเจ้นเล่า เจ้า จีนแลเนาะ สรงน้ำพระธาตุ สรงน้ำเจดีย์ บารมีขอหื้อสุขเกษม ปี้น้องสมเลิมบ้านคนกั๋นเอง วัดชัยเกษม อ้ายจะจ๋ำได้ก่อ จ๋ำติดกับตึงพะนี ซอมาเมินหลายปี๋ บ่ใจ้ปากหม้อ จ๋ำติดยังจะจ๋ำได้ก่อ ตี้เกยไปซอสมเลิม โอ้ จ๋ำได้ก็จะได้บ่จ๋ำ สมเลิมมีตังใด มีตังบ้านเป้าบ่เอ้ย ตังเมืองเกณฑ์พัฒนาบ่ จี้ถูกๆ เนี่ย ตังใดเป็นตังใด มีงานสรงน้ำพระธาตุ จ้างซอมาซอถวาย ยังมาม่วนจิตก็ยังมาม่วนใจ๋ ศรัทธาญิงจายพบแถวบ้านเป้า ปี้น้องได้มาลอดมาเติง แถวปี้น้องสมเลิมมาเถิงเมื่อตะเจ้า จีละน้อง เปิ้นบอกว่าสมเลิมก็ปี้น้องบ้านเป้า ปี้น้องบ้านเฮาก็ปี้น้องกลางทง ปางกั๋นมากู้ห่วงตั๋วคนสำหรับมาปี้โลดมาตั้งเมื่อตี 4 ปางเป๋นคนเขียนรายก๋าน เข้าปางอาหารเปิ้นยกมาตะกี้ ขอขอบคุณนะเจ้าน้องนะเจ้าปี้ความสามัคคีตึงดีตึงงาม เจ้า ขอบคุณปี้นนท์ตวยนะเจ้านะ ดูแลจ้างซอนะเจ้า ว่าจะขอมาขอบคุณนะป้อบ้านนะแม่บ้านนะสืบ เข้ามาสืบน้ำมากิ๋นตานนางร่วมกั๋น มือ 10 นิ้วจะยกมือสานกราบนมัสก๋านพระสงฆ์องค์เจ้า ท่านเจ้าได้เดินตางมาหลายวัดหลายวามาตั้งเมื่อตะเจ้า เจ้า จีนแลเนาะ เมื่อก่อนละจะซอจะยอมมือกราบ ท่านเจ้าอาวาสเป๋นต้นเมตตา เพราะว่าหัววัดหัววาได้เดินทางมาละตวยกั๋นตี้นี่ เปิ้นว่ามีงานละกั๋นยังละ บ่ปอติดต่อ จ้างซอก็เอาตึงจ้างปี้ เอาใจ๋ก็ตึงน้องตึงปี้ อย่างนาใจ๋มีใจ๋มัน กราบไหว้สานะครับ เปิ้นว่ากิ๋นข้าวตอนคนหลายแต๊หลายว่า เพราะว่าหมู่เฮาจะตานผ้าป่าตวยกั๋น จะได้มาร่วมกิ๋น จะได้มาร่วมตาน กึ๊ดกุศลก่อสร้างศรัทธา มีความเมตต๋าจะมาตอดผ้าป่าตวยกั๋นกะแหม อ๋อ ตอนบ่ายนี่ก่ะครับ แม่นละเจ้า ตอนบ่ายนี่มีรายก๋านตอดผ้าป่าตวยกั๋นนะเจ้า ผ้าป่าสามัคคี ไว้องค์เจดีย์ และพระเจ้าตันใจ๋ จะเรียนเจิญกับปี้น้องญิงจาย มิตรรักสังหายปู่ลุงแม่ป้า เปิ้นจะได้ก็มาหื้อมาหอมตั้งไว้ อย่าเป๋นก๋อง อันนั้นก็คือผ้าป่า จะได้บอกกล่าวลุงเอา ปี๋หน้าเฮาจะตานผ้าป่า เจ้า วันนี้มีก๋องผ้าป่าบนดอยนะเจ้า มาร่วมทำบุญตวยกั๋นได้เน่อ หื้อมันหมดใส ก็ยังเป๋นว่าเป๋นมังคละ หื้อได้กุศล เฮาจะตานก็ผ้าป่าตังบน หื้อเป๋นมงคลเต๊อะปู่ลุงแม่ป้า สุตินัง วัตตะเมตานัง จ้วยเผี้ยวหนตางขึ้นสวรรค์จั๊นฟ้า จริงและเนาะ จ้วยกั๋นเผี้ยวหนตางขึ้นสวรรค์จั๊นฟ้า จะตานผ้าป่าพระธาตุทันใจ๋ ทุกท่านจะอยู่สุขสบาย ตึงญิงตึงจายมาร่วมตานผ้าป่า ปี้น้องลีซู ปี้น้องคนไทย ปี้น้องคนไต อย่าขอไม่สูงค่า ศรัทธามามากต๋าหลายหน้า จะมาตานผ้าป่าบนดอย โอ้ พระธาตุก็พระธาตุตันใจ๋ เจ้า ผ้าป่าก็ผ้าป่าตันใจ๋ แม่นละเจ้า เปิ้นว่าอยู่บนดอยเย็นสงัด ลมปั๊ดก็มานี่สอยๆ จะได้ตานผ้าป่าก็ตวยกั๋นบนดอย ม่วนกั๋นกับกู้จองกู้บ้าน ศรัทธาแม่ริมแม่แตง ปากไม้แดงต้นลุงบ้านจาง ปี้น้องบ้านศรีดงเย็นไปได้เนาะ เป๋นปี้น้องบ้านลีซูนะเจ้า ต้นศรีดงเย็นต้นลุงบ้านจาง ศรัทธาจาวบ้านหลายหมู่บ้านนะก็กั๋น เจ้า วัดของเฮาเป๋นวัดเก่าโบราณ ความสำคัญเปิ้นมีมาจัดมาก เจ้า สืบมาก็ยังหลายปี๋ องค์เจดีย์เป๋นตี้ไหว้ตี้กราบ สร้างบนดอย มีรอยพระบาท เปิ้นเลยสร้างพระธาตุเป๋นพระธาตุมงคล เจ้า พระธาตุชัยมงคลนะเจ้า พระเจ้าตันใจ๋ ตันใจ๋หลายสิ่ง ป้อใจ๋แม่ญิงจะได้ส่วนกุศล เพื่อปรารถนาเกิดมาในเมืองคน บ่ต้องกังวลเนาะปี้แก้วน้องแก้ว เพื่อมาไหว้พระธาตุทันใจ๋ เฮาขอพรอันใดจะสมใจ๋ยิ่งแล้ว เจ้า สาธุ ขอเปิ้นปลดล็อกโควิดเวยๆ เนาะ มันมาก่อนละจะซ้อนลูกขอยอมือไว้ พระธาตุทันใจ๋และองค์พระทันใจ๋ บ่าเดี่ยวแจ้งซอเจ้าซ้ำบ่เข้าใจ๋ ตันใจ๋ ตันใจ๋นี่เป๋นอย่างใดกั๋นอ้าย อ๋อ จะได้หอพระธาตุทันใจ๋และพระทันใจ๋ ลองบอกน้องไว้ แจ้งซอค่อยเอาใจ๋ใส่ ค่อยจักค่อยไล่คนก่อน เป๋นว่าบ่เข้าใจ๋ เจ้า กะตี้ไหนมันเซิ่งเฮามาจ้วยกั๋น จักกั๋นอย่าหลอนมันนัก เฮามาจ้วยกั๋นหาบ ข้าเจ้าบ่ฮู้จ๋ำเป๋นได้ถาม คนงามลองบอกข้าเจ้า พระธาตุทันใจ๋ พระประธานทันใจ๋ มันเป๋นอย่างใดบ่ฮู้ปายบ่ฮู้เก่า อ๋อ พระธาตุบ่ได้ บ่ได้กะ จะได้ต้องว่าพระธาตุทันใจ๋ บ่ก้องมาเถิงบ่ฮู้ปายฮู้เก่า เสียงใดเข้าเปิ้นสู่ลาบหมู อะไร ปิ่นฟ้ายกย ยังบ่ปกกับหัวจู๋ คนอย่างใดเนี่ยกิ๋นข้าวเสียข้าว โอ้ย คำว่าทันใจ๋มันบ่เข้าใจ๋เลย พันนานี้เหย เดี๋ยวอ้ายจะเล่า เจ้า อย่างซอแม่ญิงกิ๋นข้าวเสียข้าว เดี๋ยวอย่าเอาตี๋นเฮานะมันตกลงดอย โอ้ มาบ้านเปิ้นมาสวมหื้อเปิ้นเนาะ เอา สุมาค่ำ ปี้น้องเปิ้นหมดนะมึงเฮ้ย ว่า สุมาอย่าเต๊อะสาวบอกมือ อ้ายคนซื่อบ่ใจ้คนขี้ฝอย อ๋อ พระธาตุทันใจ๋ตี้เปิ้นสร้างบนดอย จ้ะ เปิ้นใจ๊เวลาในก๋านก่อสร้างนึ่งคืนนึ่งวัน ได้สร้างองค์เจดีย์ เพราะความสามัคคีจึงสำเร็จต๋อนนั้น อ๋อ เป๋นว่าเวลาจ๋ำกัด เวลาจ๋ำกัด อ๋อ ภายใน 1 วันนี่เปิ้นสร้างแล้ว เปิ้นว่ามาบ้านเปิ้น ตั๋วมาสวกหื้อเปิ้น ปี้น้องเปิ้นมีเป๋นเกิ่งก็ได้จากต้นปีตา เอา สุมา โอ้ บ่ถูกต้องขอสุมา อะละ อะละ ก็เดี๋ยวปากไอ้จะแตก แหละ สวก ระวังตั๋วต้องระวัง มาซอตวยกับเฮาบ่ใจ้แตกแยก ปี้น้องจะมีเป๋นแหลบ อันเซิ่งผดามาฟัง โอ้ ระวังเน่อ ลืมไปก่อน เปิ้นฮอดเฮาไปซอบ้านมันนี่แม่เหย มันเขเฮาเป๋นหมู เฮาก็เป๋นหมู มันเขเฮาเป๋นหมา เฮาก็เป๋นหมา มันจ๋ำเป๋นนะ มันได้เปลี่ยนกั๋นเขเนาะ อ้ายเป๋นคนเน่อ เอา เอา โอ้โห งง งง ว่าเล่นบ่ได้ ว่าเล่นก็บ่ดอก อู้ยิกแกมหยอก บ่ใจ้จะซอผิดกั๋น ตะกี้จันติ๊บอ้ายมาเล่าหื้อฟัง แก้ไขก๋านบอกหื้อสาวน้อย อ้ายจันติ๊บซอตวยน้องพันนี ถ้าอ้ายซอดีๆ แหมบึดจะแจก 500 ใผแจก น้องเนี่ย ได้เงินเดือน 5,000 กั๋นเน่อ ได้ละ คำว่าตั้งใจ๋นี่มันมีสรรพะ นักก็คือสัจจะที่ตั้งอธิษฐาน เปิ้นสร้างสำเร็จ มีเวลายามนึ่งคืนนึ่งวันก็บ่ได้เต้าอั้น ด้วยความสามัคคี ด้วยความสามัคคีสร้างองค์เจดีย์ของปี้น้องจาวบ้าน ปี้น้องตุ๊ลุงและปี้น้องจ้าจางจ้วยกั๋น 1 วันสร้างมาเป๋นองค์ อ๋อ เป๋นว่าจ๋ำกัดเวลา 1 วัน 1 คืน พระเจ้าทันใจ๋ พระธาตุทันใจ๋ ศรัทธาเปิ้นหลาย ตุ๊เจ้าหลายต๋น เปิ้นได้สำเร็จจ๋นเป๋นต๋นเป๋นองค์ ธรรมะมั่นคงเปิ้นได้กึ๊ดได้สร้าง เปิ้นใส่จื้อว่าพระเจ้าทันใจ๋ ปรารถนาอันใดก็ตันใจ๋ตังนั้น อ๋อ เจ้า จริงแลเนาะ สร้างพระธาตุทันใจ๋ เพราะเวลามันบ่นัก เวลาจ๋ำกัด เพราะเวลามันบ่หลาย สร้างพระประธานตั้งไว้ภายใน ฮอดตังใดก็สดใสสะอาด แถมอย่างนึ่งสร้างองค์พระเจดีย์ เปิ้นฮ้องว่าพระธาตุ หื้อศรัทธาได้มาไหว้มากราบสมดังจิตภาวนา ความตั้งใจ๋มีอย่างใดจะสำเร็จลูก เจ้า เปิ้นว่าคิดสิ่งใดอย่าสมใจ๋ทุกอย่าง ตุ๊ลุงบ้านแจ้งเปิ้นมาไหว้มาสาบ สมอย่างกำนึกกำผาถนา ตั้งใจ๋จั้งจะแม่นก่ออ้าย สมกำมักกำผาถนา สมดังกำจ๋าตี้เฮาตั้งใจ๋ไว้ จริงละเนาะ เปิ้นก็ว่าปี๋ในก็จะมีนึ่งครั้ง เปิ้นจะได้สรงน้ำบนดอยเขาสูง ปี้น้องบ้านแจ้งก็ปี้น้องตุ๊ลุงจัดงานทำบุญ ปี๋ในก็นึ่งครั้ง จันติ๊บไงมาผ่อมาบ่อย พระธาตุบนดอยไอ้จะเอามานั่ง มาผ่อตังใดงามใสสว่าง ปี้น้องจาวบ้านได้เคารพบูชา เจ้า 1 ปี๋ก็ได้สรงน้ำนึ่งเตื้อนะเจ้าเนาะ เปิ้นว่าใน 1 ปี๋จัดขึ้นนึ่งครั้ง งานสรงน้ำได้มาไหว้มาสา เพราะต่างคนต่างใจ๋กั๋นมา คณะศรัทธาตกเหนือออกใต้ จะได้มาไหว้ จะได้มาสา พร้อมก็เกียมมาลา ปุกหาดอกไม้ จริงแลเนาะ มันมาใน 1 ปี๋ก็จะมีนึ่งครั้ง จะได้สรง ประจ๋ำปี๋ มาละยังฮีตจารีตประเพณี ของดีๆ ตำบลบ้านจ๊าง หมายมีตังป้อนางสุพรรณ เป๋นผู้นำชุมชนหมู่บ้าน ปะละกั๋นวัดเป๋นห้าง ได้นำจาวบ้านมาทำบุญ อ๋อ ป้อนางอะหยังก็ครับ ป้อนางสุพรรณเจ้า กิ๋นข้าวบ่หื้อจ๋างปาก หล่อนว่าแก้วหมากบ่หื้อจ๋างปูน จ้วยกั๋นทะนุบำรุง ได้มาทำบุญ 10-20 จาวบ้าน ฤกษ์กะตึงงาม ยามกะตึงดี เพราะว่าใน 1 ปี๋ก็จะมีนึ่งครั้ง ปี๋ไหนก็สรงน้ำเนี่ยเตื้อเดียวเนาะแม่เนาะ เป๋นงานประจ๋ำปี๋ เปิ้นก็ว่าปี๋ไหนก็จัดขึ้นนะนึ่งครั้ง วัดเก่าโบราณอายุ 700 ปี๋ โอ้ย จะบอกกับพี่น้องพันนี้ บ่าฮ้ายบ่าดี มันบ่มีอย่างอี้ มันเป๋นวัดเก่า มันเป๋นวัดเดิม อันใดก็เจริญหลายตางหลายตี้ ต๋ามรายก๋านเปิ้นเขียนมานี่ 700 กว่าปี๋ ไอ้จะอู้หื้อฟัง โอ้ 700 กว่าปี๋นี่ไอ้เกิดละกา อ๋อ ไอ้เกิดได้ 28 ปี๋อยู่ กาเกิดมานี่ ต๋ายมาแตกตั้งนั้นนะฮะ ใค่หลับอยู่เนี่ย เปิ้นว่าวัดนะของเฮาเป๋นวัดเก่ามาวัดแก่ เจนป้อเจนแม่ได้สืบสืบมาต๋ามต๋าม มันเป๋นวัดเก่า วัดฮุกโบราณ สืบสืบมาต๋ามต๋าม เจนแก่เจนเฒ่า ในประวัติองค์พระเจดีย์ผ่านมา 700 ปี๋ ไอ้จะบอกแจ้เก่า เจ้า และเนาะ มันเป๋นเรื่องเดิมกับมันเป๋นเรื่องเก่า คนแก่คนเฒ่าได้ฮู้ได้หัน จักบางห้องเปิ้นก็เล่าหื้อฟัง ต๋ำรับใบลานเปิ้นได้เขียนมาก่อน จั้งซอจะห้ำรายก๋าน หื้อคนฟังป้อเฒ่าแม่หม่อน จั้งซอเฮาจะได้เล่ายังเถิงประวัติแต่ก่อนมีมา เปิ้นว่าก่อนละจะสอนลูกจะขอคำนับ จะเล่าประวัติขอยกมือสา ตั๊ดใดมันบ่ถูกลูกจะขอสูมา ปี้น้องศรัทธาเปิ้นมานั่งข้างๆ เพราะว่าเป๋นวัดเดิมวัดหลังมีประวัติมานาน ว่าเป๋นวัดร้างจริงละนา ประวัตินะวัดเฮานะเมินนานนะเจนลา อะหยังอะ จะติด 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 โอ้ อะหยัง บ่นั่งหลับมาเหียกะ ต๋ายเฮาแล้วกะจะติด โอ้โห โอ้ ปุโธธัมโมเจ้า เออ ลูกแผวจอมตองจะมาต๋ายอยู่บนดอยเนี่ยกะหา จิตบ่ทอดค้าง 2 นิ้วมึงวะ ก็อ้ายว่าอะหยังบ่าเดี่ยวเนี่ย ประวัตินะ มันเป๋นใด ประวัติวัดเฮานี่นะ เจ้า มันเมินนะเว้ย เมินใหญ่ ประวัติวัดเฮาเมินนานเจนลา โอ้ แปลว่ามันเมิน ประวัติวัดก็เมิน เออ อย่างซอก็ฮ้างซอไปเมิน เออ ซอกำซอบ่ออกอีก อ๋อ แปลว่าบ่าเดี่ยวนี้ซอกำซอบ่ออก กัดอกบ่าเดี่ยวนี้ โอ้ย กึ๊ดหากำซอตั๋วใดตึงไปตังหน้า กัดลาบนะ เป๋นเจ้าป้อหนานนะ กัดลาบสู่เฮาอะ โอ้ เฮาว่าบ่าลาบก็ได้ป้อหนาน ลาบก็เหมาะไอ้แม่เนาะ อย่างซอหมู่เฮานี่กิ๋นหยังกิ๋นได้หมด เฮาอยู่แบบปื๊นบ้าน ปี้น้องจาวบ้านเปิ้นกิ๋นหยังเฮาก็กิ๋นอย่างอั้นนะ ครับ คะแนนมันเป๋นจิ๊นนี่เนาะ โอ้ กิ๋นหยังก็กิ๋นได้ ไปบักไปแบนเป๋นจิ๊นว่ะ โอ้ จันปิ้นแต๊นี่อ้ายบ่มักเน่อ อ้ายมัก เออ เป๋นจิ๊นเป๋นป๋านี่อ้ายบ่ปอมัก เพราะอ้ายนี่ถือศีลเนาะ อ้ายนี่จะกิ๋นเกี่ยวกับเป๋นผักเป๋นไม้ อ๋อ เป๋นผักเป๋นไม้ ต๋ามธรรมชาติ อย่างเช่น อย่างเช่น แกงเห็ดถอบใส่แลน โอ้โห แลนนี่บ่ใจ้จิ๊นหรอก อ๋อ บ่ใจ้จิ๊นเอก เออ แลนนี่บ่ใจ้จิ๊น หมูก็บ่ใจ้ ควายก็บ่ใจ้เนาะ เป๋นแลนเนาะ อาแจ้งอย่างตะกี้เฮาก็เข้าห้องน้ำ ได้ยินป้อบ้านเปิ้นฮู้กั๋น เปิ้นว่าอย่าง เปิ้นจะคั่วเห็ดถอบไว้ เปิ้นจะแกงเห็ดถอบใส่แลน เออ โอ้โห พวกนี้ดีนะต้า โอ้ หูนี่มันตึงดีนะ ไปจีบป๋าทูยังสาบนี่ อันนั้นหูดัง เออ เฮาไปแจ้งหยัง เฮาก็ข้าฟังบ่ได้ เจ้า เปิ้นตึงว่าหื้อติ๊บ เปื้อมันเหลือ แล้วไปเอามาหื้อแจ้งซอ พ่อง น้องจะเล่าหื้อฟัง เจ้า เปิ้นว่าเห็ดถอบลำนี่เห็ดถอบแม่แตง แต๊บ่ะ เออ บ่เจื้อลองเข้ากาดหลวงเต๊อะ เปิ้นขายเห็ดถอบนะ เห็ดถอบแม่แตงเจ้า เห็ดถอบแม่แตง เห็ดถอบแม่แตงอีก โอ้ ขอร้องเต๊อะ เขาออกดอยสะเมิงมา เขาก็ว่าแม่แตงเนี่ย ก็นั่นนะก้า เพราะว่าเมืองแม่แตงนี่น้ำดี ดินดี อุดมสมบูรณ์ ป่าดี เจ้า อ้ายพรเนี่ยก็หา อ๋อ เปิ้นเลยว่า ถ้ามันออกจากบ้านเฮานี่เปิ้นฮ้องว่า มันเหมือนไอ้ตี้มันเนาะ เจ้า เปิ้นฮ้องว่าตี้ดิน สถานตี้มัน ดินมันดี ถ้ามันออกตางเพชร ถ้าเปิ้นว่าตางแม่แตงเนี่ย โอ้ ของเหมาะอะ โอ้ แม่นนะเจ้า ของลำ เห็ดถอบนี่มันจะหอมดิน หอมดิน หอมดิน หอมฝน ยายเนาะ พวกมันไปเยียะ มันอย่างหอมดินอะ บ้านอ้ายเขาเยียะกั๋นเหรอ เนี่ยยาย ก็เอาดินเข้าคุกมาก่ะ เอาน้ำใส่โบโดหั่นโพด แม่มาอ้าย เออ โอ้ แม่อ้ายเป๋นแม่ก๊าเหรอ เป๋นแม่ก๊า เพราะอ้ายมีเคล็ดลับ เจ้า เห็ดถอบปี๋ซืนยังเอามาขายปี๋นี้ได้อยู่เหรอ เฮ้ย อะไรอ่ะ มันเป๋นเห็ดถอบปี๊บ เออ เปิ้นจ้างแปรรูปอาหาร เออ อันนี้ก็ไปเหมือนกันเนาะ ครับ ไปแทนยัง เจ้า โอ้ ตะกี้อู้เถิงประวัติเนี่ยครับ โอ้ อู้เถิงประวัติ ว่ามัน วัดเจ้า เหมือนวัดบ้านเฮานี่นะ เจ้า ต๋ามประวัติย่อๆ ตี้เปิ้นเขียนมานี่ เจ้า มีอายุเถิง 700 เถิง 800 ปี๋ อ๋อ เออ ดู ต๋ามในตี้เปิ้นบันทึกไว้นะ เจ้า ครับ แต่บ่ใจ้มาฮ้ายบ่ดีลูก เจ้า แล้วก็ไปบ่ปอ เปิ้นได้เขียนไว้ว่า วัดเฮานี่แต่ก่อนนี่เป๋นวัดร้าง วัดเก่า วัดแก่แต๊ ครับ วัดบนดอย เจ้า แล้วมันจะมีประวัติความเป๋นมาว่าใผไปก่อสร้างตี้ไหนอย่างใด มาจ้วยกั๋นแป๋งอย่างใด เฮาจะได้เล่าหื้อเปิ้นฟังอยู่ แต๊บ่ะ เจ้า โอ้ เจ้า ฮู้หมด ใผเป๋นคนเอาเสาเล่มนี้ขึ้นมาอี้นะ เสาเอก เสาเอกตี้เปิ้นลงนี่ฮู้หมด ใผเป๋นคนยกปูนแก่นนี้ขึ้นมาอี้ เจ้าฮู้หมด อ๋อ อ๋อ แล้วเดี๋ยวจะเล่าหื้อฟัง เพราะว่าเปิ้นเขียนมาหื้อละ อ๋อ ได้ อ้ายอย่าถาม อ้ายอย่าถาม เจ้า อ้ายนี่มันบ่ใจ้คนบ้านนี่หรอก อ๋อ ถามมาเลย อันใดบ่ฮู้เจ้าจะไปถามเปิ้นหื้อ เออ วัดของเฮาแต่ก่อนเป๋นวัดร้าง ประวัติน่ะเมินล้ำเกือบจะ 800 ปี๋ โอ้ สร้างมาตึงวัดน่ะสร้างองค์เจดีย์ ไอ้ใค่ถามมาพันนี้แจ้งสองบวกมือ ก็ประวัติก็ยังรายก๋านรายจื้อรายนามตี้เปิ้นเขียนมาหื้อ วัดของเฮามันจะมีกี่จื้อ ไอ้ใค่ถามประวัติความเป๋นมา เจ้า ไอ้บ่ได้ขุดหัวมด ไอ้บ่ได้ตกใส่วัด ฟังฮู้ไอ้บ่ลัก ไอ้จะยกมือสา ไอ้ตกเป็นเห็ดถอบ ผิดพลาดจะขอสุมา พันนี้จะหื้อนายก้อยอู้ จันติ๊บ ไอ้ตึงใค่ถามประวัติหนหลัง เพราะพี่ยังไม่รู้ เจ้า จริง ไอ้ก็ตึงใค่ฮู้ มีตึงวัดดอยก็มีตึงวัดบ้าน แต่เป๋นวัดร้างได้มาเมินหลายปี๋ สร้างตึงศาลา สร้างตึงเจดีย์ ประวัติมันมีตั้งแต่ใดเมื่อเก่า มีพระอาจ๋ารย์สุพรรณจะแก้ไขก๋านสมัยเป๋นตุ๊เจ้า ได้นำคนแก่คนเฒ่าได้มาเที่ยวป่าทางดอย อ๋อ พระอาจ๋ารย์สุพรรณ หรือว่าป้อหนานพันธุ์บ่าเดี่ยว อ๋อ ผู้ตี้หื้อข้อมูล เจ้า ป้อหนานพันธุ์ตี้ใส่เสื้อขาวอะนะ ครับ ครับ เจ้า เปิ้นสันนิษฐานประวัติมีมา สร้างวัดสร้างวามาได้ 700 ปี๋ สร้างศาลาสร้างองค์เจดีย์ ป้ออาจ๋ารย์แต่ก่อนเป๋นตุ๊เจ้า พระอาจ๋ารย์จะแก้ไขปัน จื้อเดิมสุพรรณแต่ต้นแต่เก่า อ๋อ จริงละเนาะ ก็ยังหมายมีป้ออาจ๋ารย์สุพรรณ ว่าแต่ก่อนนั้นเปิ้นได้ถือศีล เป๋นคนน้ำลายใสจริง เปิ้นได้ถือศีลบวชเป๋นตุ๊เจ้า เจ้า สำหรับคนบ้านนาไม้ลุงนา เปิ้นนั้นเป๋นคนแก่คนเก่า สมัยแต่ก่อนบวชเป๋นตุ๊เจ้า แล้วประวัติเก่ามันจะเป๋นจาใด อ๋อ เดี๋ยวจะเล่าหื้อฟังเจ้า เล่าตั้งแต่พระอาจ๋ารย์สุพรรณเนาะ สมัยแต่ก่อนพวกอาจ๋ารย์เป๋นตุ๊เนาะ บ่ใจ้ขี้จุ ต๋ามใบรายก๋าน บ่าเดี่ยวเปิ้นสิมาเป๋นป้อหนาน เป๋นป้ออาจ๋ารย์อยู่วัดวาตี้นี้ แล้ว ประวัติว่าเริ่มมาจากไหน อ้ายก็มาสงสัย บอกอ้ายมาเดี๋ยวนี้ จ้า เดี๋ยวจะเล่าให้ฟังนะจ๊ะ อาจิ้มจ้า อะไรเนาะจ้า พระอาจารย์สุพันธ์ จิตตะจิตโต เป๋นร่มโพธิ์ ใผก็ยกมือสา ได้มาสร้างวัดก็ได้มาสร้างวา เป๋นคนต้นลุงตั้งแต่กำเนิด โยมป้อพินและแม่คำปัน เป๋นผู้มาหื้อกำเนิด บ้านต้นลุงบ้านเดิมบ้านเกิดของท่านนั้นอยู่ต้นลุง แต่ดำรงตำแหน่งท่านเจ้าอาวาส ไปอยู่ตี้วัดชัยเกษม หรือว่าวัดซกเลิม อู้ต๋ามกั๋นเอง ดำรงตำแหน่งได้ไปสาไปไหว้ ซ้ำเป๋นพระอธิการได้ไปรักษาก๋าน จะบอกอ้ายไว้ อ๋อ สมัยนั้นนะ ละเนาะ ลูกของป้อพิน แม่คำปัน พระอาจารย์สุพันธ์ เปิ้นได้จ๋ำพรรษา ซ้ำมาบวชอยู่ในวัดในวา รักษาก๋านตำแหน่งเจ้าอาวาส ซ้ำไปอยู่ก็ตี้วัดซกเลิม จ๋ำติดธรรมในกระดาษ อดีตต้านเจ้าอาวาสตำบลบ้านเป้า ก็คือวัดซกเลิม เจ้า วัดซกเลิมหรือว่าวัดชัยเกษมนะเจ้า สมัยป้ออาจ๋ารย์เปิ้นไปอยู่ซกเลิม ความอาจ๋ารย์เลิมเปิ้นได้ไปได้แป๋งตำบลบ้านเป้า อำเภอแม่แตง ได้ผ่อได้แยงสมัยเป๋นตุ๊เจ้า แล้วประวัติเกี่ยวข้องกั๋นจาใด อ้ายก็มาสงสัยตั้งแต่เก่า เจ้า เจ็บแล้วเนาะ พระอาจ๋ารย์สุพันธ์ก็เลยได้จวนจาวบ้าน ปี้น้องบ้านจ๊าง ปี้น้องแม่แตง เฮามาจ้วยสละน้ำป่าปาแฮง พร้อมกั๋นกับตึงท่านนายก อบต. ก็ได้มาร่วมกั๋น ท่านกำนันเข้าใจ๋จ๋นหมด ศรัทธามาหลายอดอด ตึงท่านนายกกำนัน อ๋อ จวนกั๋นขึ้นมาเที่ยววัดร้าง วัดเฮานี่นะ เจ้า พระอาจ๋ารย์สุพันธ์ได้เจิญจวนจาวบ้านต้นลุงบ้านจ๊างกับปี้น้องแม่แตง แก่งกึ๊ดบ้านปางไม้แดง ติดต่อป้อกำนันสมัยขันแก้ว ท่านนายกสมจิตหน่อคำ เป๋นผู้นำสมัยนั้นแหมแล้ว อ๋อ จริงละเนาะ สมัยท่านกำนัน สมัยขันแก้วกิ๋นแล้วงาตานแล้วเปิ้นเอากั๋นเป๋นกั๋น นายสมจิตนามสกุลหน่อคำ นายก อบต. ปี๋ 2548 เจ้า จาวบ้านได้ปึกษาหากั๋น โดยพระอาจ๋ารย์ท่านนายหมายแควด ปี๋ พ.ศ. 2548 เปิ้นได้หมายแควดในตำบล เจ้า ด้วยความร่วมมือของพระอาจารย์สุพันธ์ ป้อกำนัน แล้วก็ท่านนายกนะเจ้า ตึงบ่าว่าฝ่ายสงฆ์และทางฆราวาส บ่หื้อได้ขาดเอากั๋นเป๋นกั๋น โดยแก๋นนำของป้อกำนัน และท่านนายกได้มากึ๊ดนาสร้าง ปี้น้องจาวบ้านทุกหลังคาเฮือนแจ้งส่งปื๊นเมืองว่าเปิ้นจะเริ่มปี๋นั้น เจ้า แม่นแล้ว ดี จะเริ่มแป๋งปี๋นั้น บ่ว่าฆราวาส บ่ว่าบรรพชิต ต่างก็มีจิตส่วนกุศล จะยกวัดร้างเอาเป๋นวัดตำบล จ้วยกั๋นกับชุมชนบ้านจ๊าง ได้มาปึกษาหากั๋น ได้มาเที่ยวทางต๋อนนั้น เจิญจวนปี้น้องจาวบ้านจะมาเที่ยววัดร้างบนดอย อ๋อ เดี๋ยวก็ แต่ก่อนนี่เป๋นตี้ร้างหมด ได้นำกับปี้น้องศรัทธามาสร้างศาลาก็เหมือนกั๋น สมัยแต่ก่อนบ่มีงบประมาณ รัฐบาลบ่ได้มากึ๊ดมาสร้าง จ้วยกั๋นคนละ 10 จ้วยกั๋นคนละ 20 ตึงบ่าวตึงสาวก็จ้วยกั๋นหลายลำ อย่างแรกนี่เปิ้นมาสร้างศาลา แต่เป๋นศาลาไม้นะไอ้เนาะ เจ้า เปิ้นมาจ้วยกั๋นปลุก เปิ้นมา าใดก็มาบริจาค บางคนนะก็เกียมนะขบุกจอบเสียม ของบ่เทียมเปิ้นว่ามันหายาก เจ้า ฮ้องเอาต่างคนมาร่วมบริจาค เปิ้นมาแผ้วมาถามวัดร้างบนดอก แม่นละเจ้า จ้วยกั๋นนะคนโต๊ะ จ้วยกั๋นนะคนเต๊ะ มาเป๋นสายเป๋นเส้นนะ ลมปั๊ดนะซอยๆ จะไปแผ้วป่าพระธาตุบนดอย เจ้า ปี้น้องมาปอยหลายจ้องหลายบ้าน ฮ้องต่างคนอยากมาร่วมทำบุญ บ่ว่าต้นลุงและปี้น้องบ้านจาง เจ้า จ้วยกั๋นเนาะ มีดมุยผ้าขวานเอามาหมด กับปี้น้องต้นลุง กับปี้น้องบ้านจาง และป้อกำนันเปิ้นก็ตึงจ้วยกั๋น เก็บเงินกับเปิ้นได้เก็บคำ เพราะตึงกับปี้น้องจาวบ้าน ตัดสินใจ๋กับมูลศรัทธา เฮาจะแป๋งศาลาว่าคุล้ำเปิงล้ำ งบประมาณซ้ำบ่มีเตื้อนั้น จ๋ำเป๋นได้แป๋งศาลา ศาลานี่เฮาได้เปิ้งฮ่มเปิ้งเงากั๋นแล้วเนาะ เจ้า มาจุกั๋นในศาลา ได้แป๋งศาลาแบบบำเพ็ญบุญ แต่ว่าปูนมันซ้ำบ่มี เงินก็มันซ้ำบ่มี อย่างใดดี หาปี้อ้ายศรัทธา มีจิตอาสา เปิ้นเลยแป๋งศาลา ศาลาแบบใหม่ เอาเป๋นว่าปูนบ่มี เจ้า เตื้อแรกนี่คนมันบ่หลายก็เลยอ้ายแป๋งศาลาไม้ก่อน เปิ้นว่าปูนนะบ่มี แต่ปี้น้องนะบ้านเฮา แล้วนะคนเฮายังบ่หื้อปูน อ๋อ บ่ว่าบ้านแจ้งต้นลุง เจ้า บ้านอ้ายมีปูน เพราะคนเฮาเคี้ยวหมาก โอ้ บ่ใจ้ คนละปูน มีปูนแดงปูนขาว ใจ้ไหม ปี้น้องบ้านเฮามาร่วมเป๋นเจ้าภาพ เจ้า ปูนบ้านอ้ายมีนักหนาขนาด คนเฮาเคี้ยวหมาก ยังใจ๊ปูนแดง อ๋อ ปูนขาวปูนแดงแล้วเปิ้นบ่ใจ๊ เปิ้นใจ๊ปูนซีเมนต์ ปูนซีแพ็ค สมัยตาก่อนนะบ้านเมืองบ้านใต้ปากั๋นไปตัดไม้เอามาไปมาแป๋ง เอามาแป๋งตรงแป๋งคือแป๋งแวง เอามาแป๋งศาลาหลังกว้างนะ เปิ้นฮ้องศาลาตันใจ๋ เป๋นศาลาไม้แต่ผุไปแล้วนั้น แม่นละเจ้า เกมละเนาะ เป๋นศาลาไม้มันซ้ำผุพังอยู่ได้บ่เมินบ่นานกี่ปี๋ อย่ามาตุ๊กข์ใจ๋เต๋มที เลยว่าจะเปลี่ยนรื้อศาลาไม้ มาจ้วยกั๋นบูรณะศรัทธา ถือสัจจะเอาไว้ จ้วยกั๋นก็จ๋นได้ เปื้อจะแป๋งศาลา จะมีอะหยังก็เอามาแป๋งกั๋นก่อน เจ้า เปิ้นมาจ้วยกั๋น ยุคก็เปิ้นมาจ้วยกั๋น รื้อคนละไม้คนละมือ บ้านเฮาจ้วยกั๋น ในสมัยนั้นยังมีท่านผู้นำ ดวงสอนกับขันแก้ว ผยบ หรือว่าเป๋นผู้นำ เป๋นผู้ใหญ่บ้านในสมัยนั้นแล โอ้ ตอนนี้จะได้รวดต้อนรับนะครับ สวัสดีทุกท่านเน้อครับ สวัสดีเจ้า มาแจ้งส่งมาแจ้งปี๋แจ้งยกมือขึ้นรับ ขอสวัสดีครับ อันนี้ปี้น้องบ้านใน เปิ้นแห่ผ้าป่ามาเป๋นเส้นเป๋นสาย เอาเงินปัจจัยมาร่วมบริจาค ขอหื้อได้อยู่ดีกิ๋นดี บารมีขององค์พระธาตุ ศรัทธามาร่วมบริจาค ได้เป๋นเจ้าภาพผ้าป่าสามัคคี สวัสดีเจ้า เดินทางมาจากตี้ไหนกั๋นเจ้า โอ้ ปี้น้องหางดง ปี้น้องหางดงนะ ล่องตังสายใต้ จะยกมือไหว้หื้อได้เป๋นเศรษฐี เปิ้นนะแห่รอบมาองค์พระเจดีย์ บารมีมาฮักษาปกป้อง ตึงบ่ว่าเสียงฆ้อง ตึงบ่ว่าเสียงกลอง ฟังเปิ้นแห่สิงมอง ดังอย่างเสียงฟ้าฮ้อง เกมและเนาะ สังว่าวันนี้เป๋นวันดีมงคล ปี้น้องหางดงปากั๋นมาจัดหลาย โอ้ ปี้น้องหางดง มาร่วมทำบุญได้พร้อมจิตพร้อมใจ๋ ตึงญิงตึงจายร่วมกั๋นเป๋นตี้นึ่ง ฝนตกกั๋นเจ้าข้านะ น้องมาต๋ามมาไปยามมองมามองมาเฮายังไปส่องอึ่ง เอาศาสนานี้มาเป๋นตี้เปิ้งกับปี้น้องหางดงญิงจาย ได้กิ๋นฮิมกั๋นเนาะ เจ้า เปิ้นว่าจักตัง อย่ามาตานหาป๋า หลายแต๊หลายว่าได้พร้อมจิตพร้อมใจ๋ บางพ่องก็เดินทางมาไก๋ กรุงเทพฯ กรุงไทย ต่างจองต่างบ้าน หลายอำเภอมาร่วมงานกุศล บ่าเดี่ยวปี้น้องหางดงมาเถิงแล้วนะ ขอต้อนรับปี้น้องหางดงนะเจ้า คนเมืองเหมือนกั๋น ร้อนๆ เนาะ ก็ปี้น้องหางดง ไปเจียงใหม่ เปิ้นได้มาไหว้ เปิ้นได้มาสา ก็มาต่างคนต่างก็ตั้งใจ๋มา ก็ต่างมาปู๋จาไหว้สาพระธาตุ มีตึงนะขบวนนะกอง ก็มาแจ้งซองจอมต้องว่าม่วนใจ๋ขนาด เปิ้นได้วนแลกองค์พระธาตุ จะได้ไหว้กราบโชคดีมีเจ้า ปี้น้องหางดงแผวจังคำน้อย จังติ๊บมาปี้น้อย ว่าบ่ไก่ถวาย ละโว้บางเบอร์ มันบ่ไก่เต้าใด ปากั๋นมาลายเป๋นสายเป๋นเส้น ปากั๋นมางานร่วมมากิ๋น ปากั๋นมางานร่วมตาน กับปี้น้องวงศ์วานบ้านเฮา กับบ่าเวง เปิ้นก็มาหลายรอบ เปิ้นจะหลายเรื่องอันนี้ พอเปิ้นแห่มาเดียว หลายคนนะจิ้นลำ ยังมาม่วนใจ๋ลำ หางดงร้อนๆ เปิ้นจะหลายเรื่องนี้ ไอ้จะเมาแหมแล้ว โอ้ เมาอะหยัง เมายอดผ้าป่าเปิ้น อ๋อ อันนี้บ้านจริงใจนี่แม่นก่อเจ้า ขอรบกวน อ๋อ คณะศรัทธาบ้านใก้เกณฑ์เฮม บ่ว่าจายว่าญิง เดินทางมาไก๋ เดินทางมาจากตี้ไหน บ้านจริงใจนี่จ้าจะแม่นก่อ แม่น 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 ต้นสะกีนใส่เสื้อตังหลัง เฮาได้มาหัน บ่ใจ้จ้างซอปากหม้อ อันนี้เจ้าจะลองถามพ่อ ปี้น้องจากบ้านจริงใจ แจ้งซอนี่อย่ามาฮู้ โอ้ ต๋าบวยเฮ้ย บ้านจริงใจ บ้านใจ๋จริง ตึงป้อจายแม่ญิง มากั๋นนะเจ้าหลาย สะกีนหลังก็ว่าบ้านจริงใจ จ้วยกั๋นหลาย ตึงคนหนุ่มคนเฒ่า ตกอะตกอะนงอะตกอะตกอะตก เขาจะได้ลำวงคู่กั๋นเซ้าซา เปิ้นบ่ได้ตามดอก ไปลำเนาะ บ่ได้จ้ะคะ บ่ได้เลย มาลำไปก่อนเนี่ยจ้า เปิ้นก็ปากั๋นแหม เปิ้นก็ปากั๋นแห่ ตึงป้อตึงแม่ปากั๋นมาโดยใจ๋ กะหางดงมาแจ้งหลาย บ้านนาจริงใจ๋เป๋นหมู่บ้านแม่นก่อ จังจะเป๋นหมู่บ้านเหมือนกั๋น เปิ้นได้มากิ๋นตานแล้วเนาะ สกุลจริงใจ๋นี้เนาะ แจ้งซอจะห้อมซอกก็ ได้สละนะปัจจัยคนเล็กคนน้อย คนปานคนน้อยมาทำบุญร่วมกั๋น เปิ้นฮ้องว่าปัจจัยสำคัญ จะได้ถวายตานไว้กับวัดตี้นี้ จะได้เอาสร้างเอาแป๋งแหมหลาย ก้าน้ำก้าไฟจะได้ใจ๊ต๋อนนี้ แม่นแล้วเจ้า กิ๋นแหละ ก๋านกิ๋นก๋านตานใผบ่นักบ่คับ หอมน้อยหอมนักละบ่กระสุดเตะใจ๋ จับตังปูนหอมปูนหอมทราย ยกเงินปัจจัยมาร่วมหอมทับป่า สมัยตะก่อนมันมาขาดเงิน อันใดบ่เจริญบ่มีน้ำไฟฟ้า บ้านเฮาตุ๊กแต๊ตุ๊กว่า เปิ้นได้ยกผ้าป่ามา อ๋อ แต่ก่อนนี่ไฟฟ้าบ่มีลูกอ้าย มันต้องแต่ก่อนนั้นน่ะตี้เปิ้นตางผ้าป่านี่นะ แม่นละเจ้า ก็สมัยแต่ก่อนตุ๊กแต๊ตุ๊กว่า ตึงน้ำไฟฟ้ามันก็ซ้ำบ่มี แต่ว่ายังมีคนใจ๋ดี เอาบารมีได้มากึ๊ดมาสร้าง ได้มาร่วมสร้างบุญกุศล ปี้น้องหางดงบ้านจริงใจ๋หลายหลัง จริง มาสร้างแถวห้องน้ำ ในปี๋ พ.ศ. 2548 เปิ้นได้หมายแขวนประชุมโตยกั๋น เพราะหันว่าความสำคัญ ประชุมมาเอากั๋น ตึงผู้เฒ่าผู้แก่ พร้อมศรัทธาหลายหลังคาเรือน ป้อแม่บ่หื้อได้แย่ ถามกั๋นตึงเฒ่าตึงแก่ แล้วจะไปขอใผมาเป๋นเก๊าเป๋นก๊อก อ๋อ เจ้า เมือง และปี้น้องฮักใหญ่บ้านเหนือบ้านใต้ ปึกษาหากั๋น เพราะว่าวัดเก่ามันเป๋นวัดสำคัญ ฝ่ายดำเนินงานต้องได้กึ๊ดก่อสร้าง แล้วไปขอใผมาเป๋นประธานตี้บุกเบิกแป๋งผัง ว่าจะสร้างต๋อนนั้น ดี ไปขอใผปะลำ ปี้น้องหมู่สี่ ปี้น้องหมู่ห้า ต่างคนก็ได้มาบูรณะกับปฏิสังขรณ์ มาจ้วยกั๋นไห้กั๋นฮอน และไปนิมนต์เอาพระสงฆ์ต้านเจ้า นามว่าพระครูวิเชียรได้กระตำเปียรฮู้กั๋นแล้วเล่า ได้ไปนิมนต์ครูบาต้านเจ้า หรือฮ้องว่าครูบาณรงค์ ท่านพระครูวิเชียร เจ้า ท่านพระครูวิเชียรหรือครูบาณรงค์ ได้ไปนิมนต์ได้มารักษาก๋าน ปางงิ้วท่าวังตาด สารภีก็มีบ่ใจ้ไก๋ ท่านได้มาเป๋นเก๊าเป๋นกั๋น ได้มาเป๋นประธานสร้างพระธาตุเอาไว้ ละเนาะ คนแก่คนเฒ่าปากั๋นหั้งขันดอก จ๋ำเป๋นได้กำขอบ จ๋ำเป๋นได้กำขัน จะไปนิมนต์พระสงฆ์องค์คำ มาเป๋นประธานวางศิลาฤกษ์ จะได้ก่อสร้าง จะได้ไปได้แป๋งแจ้งซองแม่แตง ว่าดีประเสริฐ บ่าเดี่ยวเวลาได้ลามได้ฤกษ์ เฮาจะได้ตั้งผ้าป่าปังเนาะ เจ้า จ้างซอจะได้ยุติเสียงซอลงก่อนนะเจ้า เอาปอนตวยกั๋นก่อนเน่อ จะได้เรียนเจิญปี้น้องแก่เฮาศรัทธาบ้านเฮา หื้อมีจิตใจ๋ ของนางเรียนเจิญเข้าไปตังใน จะได้ถวายผ้าป่าแล้วเจ้า มันเถิงมันเติงเวลา จ้างซอล้านนาขอปงวางแต่เฮา จีม และนำบทนี้ขอเลย วางก่อนป้อน้อยป้อนาน เปิ้นจะตานต๋อนนี้